นี่คือภาพเหตุการณ์ฝนตกอยู่บริเวณห้วยสะพานวังสังแก้ว บ้านโคกตาด ตำบลนาตาล อำเภอเต่างอยนะ ผู้ข้าปานคำมาโลบลี้ผ้าแป้ผ้าดังผ้าเหลื่อม ถ่ายภาพอยู่บริเวณใต้สะพานวังสังแก้ว บ้านโคกตาด ตำบลนาตาล อำเภอเต่างอยนะ มาลี้มาเอาภาพในใต้สะพานนะ เนื่องจากย้านผ้าแป้ผ้าเหลื่อมพี่น้อง เลยมาลี้มาถ่ายอยู่ในนะ บ่กล้าออกนอกได้ ย้าน ย้าน ย้านพี่น้อง เนื่องจากผ้าแป้แล้วก็ทั้งเหลื่อมเหมือนกัน อยู่บริเวณบ้านโคกตาด ตำบลนาตาล อำเภอเต่างอยนะ ฝนตกแฮงแน่เลยนี่ ตอนเช้าของวันที่ 24 มื้อนี้ฝนตกมืดมื้อนะ ฝนตกบ่อยากบ่เซา น้ำกำลังมาพี่น้อง น้ำกำลังมาเนี่ย ไผยกยอตุลุงก็ยกบนถอยเด้อผู้ เสียงตุลุงนี่ก็ได้ผู้ พระเจ้าก็บ่ได้อยากได้เซา ถ้าเอาภาพพระเจ้ายกยอตุลุงมาให้เบิ่งมาชมได้ อยู่บริเวณห้วยฮูวังสังแก้ว โอ้ ผาดัง เสียงผาดังเบิ่มเบิ่มเลย ผาดังก็เพราะผาดังได้ แต่ผู้ข้ามาลี้ถ่ายอยู่บริเวณใต้สะพานวังสังแก้ว บ้านโคกตาด ตำบลนาตาล น้ำก็แห้งได้ น้ำมาหลายแล้ว มาตอนเช้านี่น้ำบ่หลาย แต่บัดนี้น้ำสิเต็มสะพานได้นี่ หลายขึ้นมา หลายขึ้นมาแล้วเนาะ ผู้ข้าก็สิโมแต่เมือแล้วย้านน้ำอย่างเดียว มารอบแรกน้ำบ่หลายปานนี้ได้ แต่ว่าบัดนี้โอ้ย น้ำหลายพี่น้อง น้ำเริ่มเพียงเอิกเพียงเอว วันไทยยกยอตุลุงก็ได้ นี่คือภาพเหตุการณ์พระเจ้ายกยอตุลุง แล้วก็ฝนตกแฮง ยังบ่ได้อยากได้ฝนตก อยู่วังสังแก้ว บ้านโคกตาด ตำบลนาตาล สะพานวังสังแก้วแหละนี่ พระเจ้ายกยอตุลุง ถ้าปานข้ามาชมมื้อนี้ พามาชม พระเจ้ายกยอตุลุงได้ ฝนตกแฮง พระเจ้าก็ยังบ่ได้เมือได้ พระเจ้ามักยกยอ ว่าง่ายตุลุง ที่ได้ผู้ข้าเนี่ยมาในเส้นทางของครีเอเตอร์ หรือว่านี่บวชเป็นช่องยูทูบ ว่าง่าย ผู้ข้ามักในเส้นทางนี้ ก็เลยมาแบบนี้พี่น้อง แล้วก็ภาพฝนตก น้ำไหลลงมาได้อันทางเชิงสะพาน โอ้ ลงมาใต้สะพาน อันนี้จะมีอยู่สองคนนะ ยกยอตุลุงมีสองคนนะ สุภาพสตรีสองคน ยกยอตุลุงทางใต้นี่ ฝนตกมืดมื้อมื้อนี้ บ่ได้อยากได้เซาพี่น้องบ้านโคกตาดมื้อนี้ ฝนยังบ่ได้อยากได้ฝน มันตกอยู่ได้ น้ำก็หลายเข้าหลายเข้าพี่น้อง เขาละสิบ่เต็มสะพานแล้ว หน่อยผู้ข้าปานข้ามาชมนี่ก็สิโมสระเมือแล้ว โอ้ย น้ำหลายแล้ว โอ้ น้ำหลายก็หลายขึ้นแล้วขึ้นได้น้ำ นี่แหละคือห้วยวังสังแก้ว แล้วฝนตกแฮง อยู่บ้านโคกตาด ตำบลนาตาล คนได้ปลามื้อนี้